बंगाईगांव कृषक मुक्ति मानव श्रृंखलार प्रतिबाद कार्यसूची कृषक मुक्ति जिला सभापति सम्पादक के धरी दस प्रतिबादी ग्रेप्तार ग्रेप्तार असमप्रेमी युव छात्र समाजर नेता कृषक नेता अखिल गगोई के धरी आन तीनी नेताक मुक्तिर दाबीत देवबारे बंगाईगांव कृषक मुक्ति संग्राम समितिये मानव श्रृंखलार एक प्रतिबादी कार्यसूची रूपायण करे कृषक मुक्तिर कुड़ीर अधिक कर्मीये सदर शहरखनर बरपारात एक कार्यसूची रूपायण करे पिछत आरक्षीये कृषक मुक्तिर जिला सभापति महिधर राय आरु साधारण सम्पादक नंदन देवनाथके धरी दस प्रतिबादी ग्रेप्तार करि लै जाय प्रतिबादी कार्यसूचीत असमप्रेमी युव छात्र समाजेओ अंशग्रहण करे सीमा बहुत थाके লক্ষ্মণ রেখা লক্ষণ রেখা এই সরকারের পার যাতে হয় আমি অধৈর্য হয়েছ আমি রব পড়া নাই এই গোলাইগঞ্জ লকডাউন চলি আছে 44 চলি আছে তথাপিও আমি ওলাই আহিব লগা হয়েছে সর্বানন্দ সোনোয়াল ডাঙরিয়া আপনি শুনিও 21 আহি আছে আর অসমর রাইজ এতিয়া ওলাব আপনি কিমান কিমান নিষ্ঠুর হয়ে ধরেছে প্রতিজন অসমীয়া মানুষের বুকুত মারিছে আপনি আপনি নাজানে অখিল গগৈ ডাঙরিয়া জি দুঃখ দুঃখ দিন ধরে কারাগারত আছে আপনি গম নাপায় নাকি আপনার পরিবার নাই নাকি হিমন্ত বিশ্ব সোনোয়াল আপনি হোটেলে ধুনিয়াকে যাই খায় আর অখিল গগৈ আছে জেলত সামান্য যদি মানবীয়তা আছে সামান্য যদি মানবীয়তা আছে অতি সোনকালে আমার স্বামীজন হতীত উলিয়াই দিয়ক নহলে কথা পিকম হব বঙাইগাঁওৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট নিউজ নেক্সট নিউজ নেক্সট উই আৰ আনষ্টপেবল